사이도 극혐. 안녕하세요, 범크입니다. 내가 수리할게. 진짜 극혐이다. 솔직히 그거는 안 했어. 사과해요. 죄송합니다. 나 하늘 보고 있을게. 자, TNT 채웠죠? 파스님. 네, 채웠습니다. 네. 야, 나 역시 살면 안 돼. 이런 부지런한 인생. 순서 가위가위보에서 정할까요? 네. 자, 현실에서 가위가위보를 자. 하죠. 자, 가위바위보. 가위바위보. 예. 내가 꼴찌구만. 범크 꼴찌고요. 얘 3등, 컨터 3등. 아웃사이더 1등이고 컨터 3등입니다. 저 2등이고요. 파스 2등. 왜 때려? 1등 아웃사이더 합니다. 네. 이거 걸린 사람은 그냥 거기 있어야 됩니다. 누가 있냐? 극혐놈, 씨. 이거 나. 자, 2등 저 할게요. 네. 누군지 알아, 이거. 컨터 한 번 기회 날립니다. 한 번 더 했어요. 이거는 이제 범크님. 네. 자, 뭐야? 안 보여. 자, 이제 어이구. 1등 아웃사이더. 1등 다시 하세요. 아니 앉아서 하면 안 되고. 그리고 그거 아래 밑에 밑에 살면 안 돼. 돌 하나가 어딘가 있는데 보면 안 돼요. 네. 거기 빨리 걸리면 다 터집니다. 하세요, 파스님. 전안 하니까? 님 말해요. 님 한 번 건너뛰기로 했잖아요. 그거 해서. 한 번 더. 그리고 님 3등입니다. 님 3등이에요. 빨리 하세요, 컨터님. 제 차례요? 네. 네. 컨터님 진짜 진행 안 되게 먼저 하세요. 짱나게 하네. 그냥 해요 빨리. 빨리 해요. 컨터님 진짜 방해되네. 개방해되네. 자, 나도 했습니다. 그다음에 다시 아웃사이더 했습니까? 아니요, 아직 안 했죠. 저는 역시 부분의 공략. 끝부분에 오빠 100%. 자, 역시 나 살면 안 돼. 할게요. 이거. 없고요. 자, 이제 컨터님. 저 했습니다. 아웃사이더님 했어요? 할게요. 그만 때리시고요. 빨리 하세요. 눌렀어요. 빨리 하세요. 네. 하, 이거 발판으로 생각하지 말래. 발판하면 안 되죠. 이거 경쟁하는 거. 오케이. 내일 한 판 더 할래요? 지금 내일이에요. 누구세요? 그렇구나. 누구세요? 누구 차례입니까? 지금 아웃사이더님. 지금 저 파스 할게요. 내 차례 안 했어. 1, 2, 뭐야. 3, 4. 누가 나 때렸어. 누구세요? 지금 똑똑 누구세요? 컨트롤님인데. 끝에 골려. 아웃사이더님. 아싸님, 아사님, 아사이베리님, 네. 아사이베리님, 장소님. 하세요. 네. 기록하지 마세요. 하세요. 아웃사이더 했어요? 먼저 하세요. 했어요. 죽으면서 했어요. 진짜 준비됐대. 했어요. 컨터. 저 한번 건너뛰세요. 저 못 먹었어요. 됐어요. 저 됐어요. 한번 건너뛰래요. 에? 너무 오래 걸려. 한번 건너뛰래요. 님이. 제 차례예요? 네. 할게요. 네. 아래 보지 마시고요. 저 할게요. 네. 이게 하나예요. 네? 제작자님 하나예요. 네. 네.
빨리 하세요. 그렇지. 빨리 하세요. 저요? 좀 아침으로 좀 바꿔주세요. 갈게요. 잠시만요. 할게요. 아침이다. 오후로 바꿔야죠. 아침이에요. 누구 차례입니까? 저 했어요. 파스님. 지금. 내 차례죠? 아니요. 아, 네, 맞습니다. 어딜 자꾸 때려요. 아, 빨리 하세요. 저요? 아니요, 저입니다. 아 작작 때려 얘들아. 자 1등 하세요. 네. 2등. 빨리 하시고. 빨리 하시고요. 아, 빨리 하시. 저 내렸어요. 3등 하시고요. 선생님. 선생님 빨리 하세요. 승주고 바꾸세요. 빨리 하세요. 기다리고 있어요. 저 했어요. 어떻게 만드신 건지. 하나만 했어요. 하나만. 부질없는 인생. 했어요? 네. 컨터님 건너뛰세요 한 거 봤습니다. 컨터님 한 개 부신 거 봤어요. 방금 떨어졌습니다. 그니까 한 개 부시고 떨어진 거 봤다고요. 응, 안 건너뛰어라. 응, 건너뛰어라. 이렇게 됩니다. 응, 개뻥. 빨리 하세요, 파수님. 네 했어요. 자, 저 차례. 응, 나가. 근데 이게 나가라, 내 욕할 거면. 오, 쉣. 좀 끝났는데. 저요? 저요? 응. 네. 컨텐님 작작 부셔야 돼요. 부시고 아, 다 때리지 말라고 아니, 또. 누르려고 한 거야. 저예요? 네. 안 죽었어. 시작할게. 빨리 하세요. 아, 빨리 하시라고요. 아니요, 제가 보고 있는 분이요. 다음에 마지막이요. 저 했어요. 왜요? 그러면 저도 아니 그만 좀 하세요. 제작자가 말합니다. 누구세요? 저예요. 누구세요? 같이 간다. 빨리 하세요. 누구예요? 누구세요? 벙크입니다. 벙크. 저예요? 벙크 씨. 아, 저거 벙크님이 서 있는 그 자리 터뜨리고 싶다. 왜요? 진짜. 그럼 나 여기 있어야지. 아우. 부질없는 인생. 해보시지. 저예요? 야, 다 올라와! 아, 컨터 뭐야? 무슨 벌칙 할까요? 컨터님은 잘못한 죄까지 있습니다. 순서 어긴 죄까지 있습니다. 님이 벌칙 영상 올리세요? 네. 올릴 겁니다. 아니 지금 편집하고 있어요. 네. 자, 그러면은 끝내겠습니다. 제 스킨 보시죠? 네.